เห็นสามีมีความสุขเจ้าของก็ดีใจนำสามีนะคะ เพราะว่าลูกสาวเพิ่นมาวันเกิดเพิ่นนะคะ สามีว่า มื้อนี้ฉันซื้อสเต็กมาตั้งหลายเลยเด้ เธอกินนำบ่ ซื้อมาชิ้นละตั้ง 80 ดอลลาร์ ว่าซั่น โอ้ย พ่อตู้นี่เจ้าก็ซื้อคักซื้อแน่เนาะ ลูกสาวคนโปรดเพิ่นมาเนาะค่ะ ก็เลยว่า โอ้ย ฉันว่าจะกินส้มตำนะคะ กับตำใส่ปูแซ่บๆ แต่ว่าก็เอามากินก็ได้ดอก เดี๋ยวเธอสิเสียน้ำใจนะคะ วากิวแซ่บๆ กินกับตำบักหุ่งนะคะ เอาจริงๆ นะคะ ก็สู้ตำบักหุ่งกับปูบ่ได้ดอกค่ะ แต่ว่าก็กินให้เพิ่นพอเป็นพิธีเนาะค่ะทุกคน ฝรั่งสิกินหยังก็กิน แต่ว่าฉันสิกินตำบักหุ่งทุกคน กินหยังก็บ่อยู่ท้อง พอออกไปข้างนอกแล้วนะคะ กลับมาบ้านก็คิดฮอดแต่ตำบักหุ่งอยู่ บ่ได้กินก็บ่แล้วเนาะค่ะ ถ้าได้กินแบบนี้มันค่อยสิอยู่ท้องนะคะ บางเทื่ออาหารแพงๆ ก็บ่ได้แสดงว่าสิ่งนั้นมันต้องดี สิ่งนั้นมันต้องแซ่บนะคะ สำหรับเฮานะคะ อิหยังก็บ่สู้ตำบักหุ่งดอกค่ะ มาดามเพิร์ทว่า แล้วก็ฝีมือเจ้าของ กินไปกินมาติดฝีมือเจ้าของซะงั้นล่ะค่ะ รสใดก็ปรุงเอา อยากใส่หยังก็ใส่ลงไป อีหลีเด้อค่ะทุกคน